기억났다 또 일어났다 또 일어났다 정우 무슨 날이야? 아빠 생일 아빠 생일 아빠 좋아 고마워 아빠 생일 축하해 맛있게 여기서 먹어보자 안경 무섭아 아주 안경 너무 귀여워 생일 축하합니다 둘 셋 찰칵 둘 셋 찰칵 둘 셋 찰칵 둘 셋 찰칵 셋 찰칵 선물 주고 선물 주고 선물 주고 선물 주고 주먹이 눈 달리는 거다 오늘 무슨 날이세요? 오늘 생일이에요 생신 축하드려요 네 감사합니다 네 어르신 어르신 네 네 생신 축하드려요 오늘 안 왔어요 45번째 생일입니다 징그럽게도 많이 먹었네요 진짜로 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 얘들아 콩콩거리면 안돼 와 이거 집어서 어때 사랑이요 이야 글씨 너무 잘 썼는데 뜯어보세요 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 와 지우가 만든거야 뭘까 사랑이요 글씨가 너무 마음에 드는데 너무 잘 썼는데 헉 이거 또 아래있어 귀여워 오 이거 뭐야 아빠 지우가 키라서 커 알았어 아 알았어 뜯어봐 뜯어봐 오 오 붙인거 봐 너무 귀여워 어떡해 이거 갖고 다니다가 배고 출출한데 당 충전해 당 충전 이게 너무 저거니까 아 좋겠어요 휴대용 큐티야 오 그러니까 아빠가 생각하면서 편지야 편지는 있다 지금 보자 편지 이야 세상에 정성이 다 들고 왔네 아빠 사랑해요 아 귀여워 지우 풍선이야 이렇게 들고 몰카라 풍선 여기 보세요 응 고마워 지우야 오빠는 풍선 2개 했어 오빠는 풍선 2개 했어 오빠는 풍선 2개 했어 우리 정호 선물 못 간지 응 빨리 갖고 와 헉 뚜둥 대박 벌써 오빠는 더 하려해 평범으로 출해 와 퀄리티가 확 달라진다 너는 응 오빠는 봐봐 이거 열어버렸네 이거 히트코 아닌가 응 오 오 크리스마스 모자 꿀약과 2개 3개인데 3개 아 진짜 아까 출출한 때 먹으라고 오빠 나빴어 야 야 근데 야 쿵쿵거리면 안 돼 살짝 크네 가득불랑 느낌인데 눈 가려 뽀꺼 이걸로 바닥에 놔 이거 바닥에 놔 아 뽀꺼 진짜 선물이다 뭐야 이렇게 커 진짜 선물 와 이거 열어봐봐 이게 언제 날랗고 이거 뭐야 이게 이야 너무 많이 쓴 거 아니야 너 이야 이건 원망상구야 이거 이거 너무 귀여워 와 이거 아빠 애착이녀 응 귀여워 고마워 다음 생일 때까지 가지고 다니면 더 좋은 상황이 너무 좋아 야 이거 대박이다 45살 이거 엄마가 산거야 야 야 나 담았지 않아 와 아빠 나 담았지 알아 이거 아꼈잖아 어 희산아 9년 뒤에 다시 써야겠다 50자살 9년 뒤에 50자살 어머어머어머 응 어 똥있네 뭐가 어머 뭐가 있는거야 우리 앉자 우리 얘들아 그래 그래 앉자 앉자 와 아빠 피곤할까봐 이거 비타민C 오 내가 다 노트에 넣어놨 영국산 영국산이야 빨리 이거 영국산 이거 이거 아빠 이게 더 좋아 어 조심조심 롱돈? 롱돈? 잠깐만 이거 대박인데 딱 롱돈 사라지 야 이거 사서 만약에 아빠가 1등되면 뭐 줄거야 오빠한테 오빠 자전거 다 줄게 와 2천원 이걸로 이번주에 살게 아빠가 롱돈 와 귀여워 너희들이 뽑아주는 번호로 사볼게 아빠가 응 고마워 우리 아들 용돈으로 세상에 우리 아빠 최고의 세계 눈물이 낫진 않지만 고마워 지우고 지우고 고마워 태극기야 야 우리 케이크 먹자 이제 오 잊지마 나 아빠 세계 태극기 와우 짜잔 고마워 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 우리 아들 이렇게 다 쓴거야? 와 아빠 선물 후보 편지 현금 다른거 더 찍었잖아 이거 뭐야? TV 같은것은 뭐야? 비타민 같은거 아 비타민 같은거 생일선문박스와 오징어다리처럼 생긴거 사기 오징어다리같이 생긴걸 이거 아 웃긴다 골팽과 인형 그 다음 오 이쁜데 응 아니 나이는 많아서 싫은데 초가 너무 이쁘다 아 이제 부르면 안돼 이제 이걸 아빠 쪽으로 이렇게 종합 생일 축하는 못하지? 피아노 모르지 시작 생일축하합니다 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 아니 가까이 하지마 하나는 우리 아빠 생일축하합니다 잠깐 끄지마바 놀고 얘들아 작간만 불 꺼볼까? 응 불 꺼보자 불하고싶어요 어 같이 불자 잠깐만 사진아빠 먼저 찍고 하나 둘 케이크만 한번도 찍어 케이크만 하나 둘 셋 자가 세조 가합니다 하나 둘 셋 우우 카이아